Welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি সিলেট। আজকে সিলেট সিটির সৌন্দর্য আপনারারে দেখাইছি। একটা সিএনজি থাকি আমি এই মুহূর্তে দেখাইরাম। অনেক মানুষর ঝামেলা আজকে সিলেট শহরো। প্রচুর মানুষ। আর প্রত্যেকটা সিএনজির মাঝে তিনজন করি মানুষ নেওয়া অর। কে কোন জায়গা, প্লিজ কমেন্টর মাধ্যমে জানাই দিবা। বর্তমান অবস্থায় আমরা নতুন পুলর উপরে উঠলাম, নতুন পুলর দিকে যাইরাম। পুরাটা পর্যন্ত ইনশাল্লাহ আপনারারে দেখাইমু। কিছু কিছু এলাকায় মানুষ। ডেঙ্গু জ্বরের বাহক এডিস মশার টাইফয়েড সন্ধান পাওয়া যাচ্ছে। সিলেট সিটি কর্পোরেশনের পক্ষ থেকে আমি একবারে ঢুকলাম সিলেট সিটির ভিতরে। যারা বহুত দিন ধরি দেখরা না, মিস কররা, তারার উদ্দেশ্যে দেখানি। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। কলা লইয়া বইছইন, পিয়াল লইয়া বইছইন, কত মানুষ। আর সিলেট সিটি আসলে আরিফুল হক সাব মেয়র অওয়ার পরে সিলেট সিটির যে একটা সৌন্দর্য আরও বেশি বৃদ্ধি পাইছে। প্রত্যেকে তাইনর লাগি দোয়া করবা, খাস করি যাতে আল্লায় তাইনর যে শরীলো যেলান শক্তি আছে ওলা থাকে, যদি তাইন বারবার নির্বাচিত অইতা পারইন, সিলেটর উন্নয়ন অইবো। বর্তমান অবস্থায় সিলেটর মানুষ খুব আরামসে তারা চলাফেরা করতা পারবা। আসলে জনপ্রতিনিধি যারা আছইন, এখন যদি এলাকান ভালা অই যায়, প্রত্যেকটা এলাকা, কিন্তু এলাকা উন্নত অইতে সময় লাগে না। জুবলু আহমদ ভাই লেখছইন, thank you ভাইজান, জাজাকাল্লাহু খাইরান ভাই আপনারে। লাইভ ক্লিয়ার আছে নি একটু জানাইবা, সাউন্ড ঠিক আছে নি একটু জানাই দিবা প্লিজ। আহমেদ মিফতা ভাই লেখছইন, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি মিফতা ভাই? সব ঠিক আছে। জবলু আহমদ ভাই লেখছইন, জাবলু আহমদ ভাই, জাজাকাল্লাহু খাইরান ভাই। ইমাম ভাই লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল হারামাইন হাসপাতাল। এরপরে ওই তো পপুলার মেডিকেল। সুরমা pharmacy. Sheikh আহমেদ ভাই লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সিলেটর বর্তমান পরিস্থিতি ইনশাল্লাহ আপনারারে সিলেটি অনলাইনর মাধ্যমে আমরা লাইভ ভিডিও দেখাইরাম। Hotel valley garden, ওই দোন হোটেল ভ্যালি গার্ডেনর সামনে আছে যেমন। নাম করা একটা হোটেল। ভাই, ওলা কলে আইলায় নি ভাই। কিতা কইছইন ভাই, বুঝছি না, আবার একটু বুঝাইয়া কইবা। ওকে। এটা সিএনজির আগে দিয়ে বওয়া নিষেধ, প্রত্যেক সিএনজি তিনজন করি মানুষ বইয়া যাওয়া লাগে। আর আগে দিয়ে বইলে একটু বালারিন আপনারারে দেখাইতাম পারলাম না। এই তোমারে দেখি। প্রচণ্ড গরম দেশ, গরমর মাঝে ঘামি গেছি। ও প্যাসেঞ্জার আছইন আমার লগে আরো দুইজন। জাম লাগছে, ওই দেখুন, প্রচুর জাম। সিলেট শহর অনেক সুন্দর অইছে, জি অয় ভাই, দেখতা পারবা ইনশাল্লাহ সামনে গিয়া আরো সুন্দর। মোহাম্মদ আফজল ভাই কইরা সিলেট শহর অনেক সুন্দর অইছে, জি অয়, প্রচুর জাম লাগছে। মাশাআল্লাহ। সিলেট বন্ধ হয়ে না। গাড়ি চলছে। প্রচুর জাম। ভাই, দেখা করতা নি আমার লগে? ইমাম ভাই কই আছইন? চুয়াট্টা যাইরাম আমি, চুয়াট্টা আইন। ওকে, এলাম। এমডি সাহেল ভাই আছইন, আলহামদুলিল্লাহ। এমডি রুজেল ভাই আছইন, মাশাআল্লাহ, খুব সুন্দর। জাজাকাল্লাহু খাইরান, রুজেল ভাই। রুজেল ভাইরে সবসময় পাই আমরা লাইভর উপরে। আপনারা কে কোন দেশ থাকি দেখরা কমেন্টর মাধ্যমে জানাইলিবা, ইনশাল্লাহ প্রত্যেকর কমেন্ট পড়মু আজকে। আর সিলেটর সৌন্দর্য আপনারা উপভোগ করতা পাররা। ওই ধরুন উন্নয়নর গণজোয়ার রাস্তাত। ভাই, ওলা খুশ পাইলাম নে, আমার বাসাত যদি আইতায়। হ্যাঁ, ইমাম ভাই, ইনশাল্লাহ ভাই, অন্য একদিন আইমুনে। আর আজকে যদি আপনে চুয়াট্টা আইন, তে চুয়াট্টা আইলে আপনার লগে দেখা করতাম পারমু। আমি এক কাজে আইছি চুয়াট্টা। ফার্স্ট অইলো আমরা সিলেটি অনলাইনর পক্ষ থাকি আমরা প্রত্যেক মাসো একজন ডিজেবল ফ্যামিলিরে আমরা একটা হুইল চেয়ার দেই, যারার মানে আটতা পারইন না, হুইল চেয়ারর প্রয়োজন, টেকার অভাবে কিনতা পারইন না। তো হুইল চেয়ার কিনার কাজে আইছি সিলেট, কইতে একটা লাইভ দেখাইলাই আপনারারে, সিলেটর সৌন্দর্য দেখাইলাই। তো ইখানো থুড়া কাজ আছে ভাই, আপনে আইন পারলে চুয়াট্টা, ইনশাল্লাহ দেখা অইবো। আর আপনে যেহেতু ভালা পাইছইন ভাই, আসলে আপনার বাসা পর্যন্ত কইরা যাওয়ার লাগি আপনার খুব খুশি অইছি ভাই, আপনার লাগি দোয়া করমু ইনশাল্লাহ। আর শাহেল ভাই আছইন, মাশাআল্লাহ, খুব সুন্দর, জাজাকাল্লাহু খাইরান। মোহাম্মদ রুহুল আমিন ভাই আছইন, very nice from UK। UK থাকি, লন্ডন থাকি দেখরা, জাজাকাল্লাহু খাইরান রুহুল আমিন ভাই। আপনার, ইমাম ভাই আছইন, ভাই, আমার বাসা মেজর টিলা। তো ভাই, ইনশাল্লাহ আমি মেজর টিলা অন্যদিন আইলে আইমু ভাই, আইয়া আপনার লগে দেখা করার উদ্দেশ্যে আইমু। আর জুয়েল ভাই, কেমন আছেন ভাই? আলহামদুলিল্লাহ, ভালা আছি। আমরার রুজেল ভাই আছইন, এমডি ইমন ভাই আছইন, ভেরি গুড, জাজাকাল্লাহু খাইরান। ওই তখন জাম লাগছে, ওই তখন প্রচুর জাম। প্রচুর জাম লাগছে। শাহজাহান শাহ ভাই লেখছইন, I am South Africa থাকি দেখরা, জাজাকাল্লাহু খাইরান ভাই। আরোজন ভাই লেখছইন, মোহাম্মদ রুহুল আমিন ভাই আবার লেখছইন, from Naima foundation UK, Naima foundation. Naima ফাউন্ডেশন এটা কিতা বুঝলাম না, তবে আমি যতটুকু জানি মানষে বিভিন্ন ফাউন্ডেশন করইন, কইরা তারা বিভিন্ন নাম দিয়া তারা গরিব অসহায় মানুষরে ওলান নি, এটা আপনারা এটাতে সাহায্য সহযোগিতা করইন নাইমা ফাউন্ডেশন থাকি। তো আরও অনেক ভাইয়াইন্তে কমেন্ট কররা, প্রত্যেকর কমেন্টর উত্তর দিমু ইনশাল্লাহ। আর আপনারারে দেখাইলাই আমি, ওই দেখইন, এটা অইলো গিয়া আমি ইবনে সিনার নিচে আছি, সিলেট ইবনে সিনা হসপিটালর নিচে। প্রচুর জাম আছে। সিএনজি থাকি দেখাইরাম, ওই দেখইন সিএনজি। সুমেল কিং লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। ইয়াল্লা, গাড়ির জামর লাগি তো বুঝতে পারাম না। ভাই, কত সময় লাগবো আমরা জাগাত যাইতে? জাম না হলে 10-15 মিনিট। জাম হইলে হয়তো। আমার বাসা বড়লেখা সুজানগর, আসবেন ইনশাল্লাহ ভাই। কায়েল ভাই লেখছইন, তাইনর বাসা বড়লেখা সুজানগর। আর এম এ হালিম ভাই লেখছইন, কোথায় আছেন ভাই? আমি ইবনে সিনার সামনে আছি অখন। আর সাহেল ভাই লেখছইন, বড়লেখা যাওয়ার লাগি, ইনশাল্লাহ যাইমু। আমজাদ ভাই লেখছইন, ভাই ভালো লাগে, জাজাকাল্লাহু খাইরান ভাই। আমরার আমজাদ ভাই, আমরার অ্যাডমিন। সারা সিলেটর বিদ্যুতের তার মাটির নিচে ঢুকানি অই গেছে ব্রাদার। জি অয় ভাই, আরও রইছে ভাই কিছু, উপরেদি তার রইছে কিছু। ইমাম ভাই লেখছইন, প্লিজ প্লিজ ভাই আইও না, না ভাই, ওলা খুশি অইলাম নে, অনেক কিতা কইতাম ভাই, বুঝাইবার নাই। আচ্ছা ভাই, দেখি, ইমাম ভাই, আপনার নাম্বার দিলেই আমরা সিলেটি অনলাইনর মেসেঞ্জারো, যদি আমি ফ্রি থাকি, তো ইনশাল্লাহ আপনার লগে দেখা করমু ফ্রি অইয়া। আর এমডি আমজাদ ভাইয়ে লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। রুজুল ভাই লেখছইন, সবাই বেশি বেশি করে শেয়ার করবেন ইনশাল্লাহ। জি অয়, শেয়ার করলে আরও বিদেশ প্রবাসী যারা আছইন, তারা দেখতা পারবা। অনেকদিন ধরি সিলেটরে খুব মিস কররা। ভিডিওটা ক্লিয়ার আছে নি একটু জানাইলিবা কোনো ভাইয়াইন্তে। হয়তো সামনে অইলো hotel view, hotel ভিউর সামনে দি যাইরাম। এরপরে আরও আসলে সিলেটর অনেক উন্নয়ন অইছে, মেয়র আরিফুল হক সাহেব অনেক উন্নয়ন করছইন। ব্যাংক এশিয়া গোলচত্বর, এরপরে স্যামসাং, হয়তো স্যামসাং মোবাইলর দোকান। ভাই ক্লিয়ার আছে, আমজাদ ভাই লেখছইন ক্লিয়ার আছে, জাজাকাল্লাহু খাইরান ভাই। হয়তো মানুষে ডিম লইয়া বইছইন, ডিম। হয়তো ট্রাফিক পুলিশ। কাজ চলে, অনেক কাজ চলে। আমজাদ ভাই লেখছইন, ভয়েসও ক্লিয়ার আছে, জাজাকাল্লাহু খাইরান ভাই। ও ভাই, কিছু কইলায় না ইমাম ভাইয়ে। ইমাম ভাই, ইনশাল্লাহ আইমুনে ভাই। মেজর টিলা, আপনার নাম্বারটা দিলাইবা সিলেটি অনলাইনর পেজো, মেসেঞ্জারো, আর আমি আপনারে কল দিমু। আসলে ইমাম ভাইয়ে তাইন খুব রিকোয়েস্ট কররা, তাইনর বাসাত যাওয়ার লাগি। আমি এক কাজে আইছি ভাই, যদি আমার কাজ শেষ অই যায় দ্রুত, তে আপনারে ফোন দিমু ইনশাল্লাহ। আর যদি শেষ না অয়, এরপরেও আমি আপনারে ফোন দিমু। আপনার নাম্বারটা দিলাইবা ভাই, প্লিজ। আমরার সিলেটি অনলাইনর মেসেঞ্জারো। ইমাম ভাইয়ে কইরা তাইনর বাসাত যাওয়ার লাগি। ভাই, এত ভালা পাইরা ভাই, আসলে খুব খুশি অইছি ভাই, আপনারা যেন ভালা পাইরা। ওই তো, সিলেটো বিভিন্ন শপ অকল আছে, ইটা বুঝা যায় না সিলেট শহর লাগে, ইটা বাইরর সিস্টেম। রাস্তার পাশে হয়তো সিএস স্কাই। আমি দেখতাম পাররাম অনেক ভাইয়াইন অকল আছইন আমরার লগে, দেখরা এই মুহূর্তে লাইভ। তো আপনারা ভিডিওটা শেয়ার করবা, শেয়ার করিয়া সিলেটর সৌন্দর্য অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। আসলে অনেকজন যারা প্রবাসো আছইন, বহুত দিনর বাদে ইয়ে অইলো, বহুত দিনর বাদে দেশো আইতা পাররা না, তারা যদি সিলেটর সৌন্দর্য দেখইন, দেখলে অবশ্যই তারার ভালা লাগবো। সুন্দর দৃশ্য। আমজাদ ভাইয়ে লেখছইন, আমজাদ ভাইয়ে লেখছইন কিতা দেখিলাই, ভাই যাউক্কা, ইমাম ভাইর ঘর দৃশ্য, সানাউর ভাইয়ে। জাজাকাল্লাহু খাইরান। আমরার ইমাম ভাইর লগে দেখা করলে তো ভাই, আপনে কইছইন খানির কথা ভাই। ভাইর লগে দেখা অইলেও ভাই খুশি, খুব খুশি অইমু। খানি লাগে না ভাই, দেখা অইলেও খুশি অই যাইবো ইনশাআল্লাহ। ভাই আসলে খুব ভালা মনর মানুষ। তারেকুল ইসলাম ভাই লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তারেকুল ইসলাম ভাই, ভিডিওটা শেয়ার করবা, অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। ওই দেখইন, মা ও শিশু হাসপাতাল। এরপরে আরেকটা দেখাইতাম। অনেক ভাইয়াইন্তরে দেখরাম, দেখরা এই মুহূর্তে অনেক ভাইয়াইন্তে। তারেকুল ইসলাম ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। ভাই, আর কত সময় লাগবো? 5 মিনিট। জি, জি। মোহাম্মদ রুহুল আমিন ভাই লেখছইন, "We helping needed poor people from Naima Foundation UK, Osmaninagar in Sylhet." জাজাকাল্লাহু খাইরান ভাই। আর এমডি সাহেল ভাই লেখছইন, "ভাই, একদিন।" কোন জাগা কইতাম অখন? ইটা নয়া সড়ক পয়েন্ট। ওই তো নয়া সড়ক পয়েন্ট। ওই তো আল্লাহু লেখা ওখানো। দেখাই। ওই তো নয়া সড়ক পয়েন্ট, সিলেট আল্লাহু লেখা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহু আকবার। ওকে ভাই। জাজাকাল্লাহ ভাই, আমজাদ ভাই লেখছইন। ইমাম ভাই লেখছইন, "হোয়াটসঅ্যাপর লগে অ্যাড আছে জুয়েল ভাই।" জুয়েল ভাই, তে হোয়াটসঅ্যাপো ইনশাল্লাহ আপনে কিতা করিলিবা, একটা টেক্সট, একটা হাই লেখিলাইন। হোয়াটসঅ্যাপো কুস্তা লেখিলাইন আপনে, তে পাইলিমু আমি ইনশাল্লাহ। আপনার নাম্বারও আছে আমার গেছে, তো আপনে লেখিয়া দিলাইলে আমি সহজে পাইলিমু, আর তুকাইন লাগলো না আমার। Sylhet Women's Nursing College. কে কোন দেশ থাকি দেখরা একটু কমেন্টর মাধ্যমে জানাই দিবা। আসলে ভালা লাগে, আপনারা বিভিন্ন ওয়ার্ল্ডর বিভিন্ন দেশ থাকি দেখইন আমরার লাইভ প্রোগ্রাম। আমরা তখনও আমরার ভালা লাগে, যে সময় দেখি যে বিভিন্ন দেশ থাকি ভাইয়াইন্তে কমেন্ট করি রাখইন, তারা দেখরা। সিলেটি অনলাইন থাকি আজকে সিলেট শহর দেখানি অর। ও সিলেটর নামেও আমরার সিলেটি অনলাইন। ভিভো, ওই দেখুন ভিভো মোবাইল। জি ভাই, ভাই দেখুন রিক্সা, সিএনজি সব এক জাগা বায় যাইরা, খুব ভালা লাগে। জি ভাই, এক জাগা বায় যাইরা। এরপরে ইমাম ভাই দেখুন জিন্দাবাজার থাকি মেজরটিলা আইতে সময় লাগে সিএনজি দিয়া 15 থাকি 20 মিনিট। বুঝছি ভাই, ইমাম ভাই। আমজাদ বিন আহবাব ভাই লেখছইন, ভাই লন্ডন থাকি দেখরাম। জাজাকাল্লাহু খাইরান ভাই। আর আমরার আমজাদ ভাইরে সবসময় লাইভও পাই এবং লন্ডনর বিভিন্ন সৌন্দর্য বা লন্ডনর যে কোনো আশয় বিষয় আমরা সিলেটি অনলাইনের মাধ্যমে লাইভ করে দেখাই। জি ভাই। আর দেন আমারে একটা মিনিট, আমি সোয়াটটা, আমি আইছি, আমি একটু ভাড়াটা দিলাই দিই আমার। ভাড়া কত ভাই? 30 টাকা। বাওয়াত দিয়ে দেবেন, আমি বললাম। ওই অইলো গিয়া সার্জিক্যাল মাস্ক, এরপরে ওই দেখো, আলাপাইন রেস্টুরেন্ট। তো একটা পয়েন্ট পাইছি আমি, ওয়াচিং ফ্রম, আনসার আলী ভাই লেখছইন, "Watching from London, very nice, মাশাআল্লাহ।" কই যাও বা বন্ধু জুয়েল? সিলেট আইছি, জামিল স্যার, আমার ফ্রেন্ড, তাইন মাস্টারি করইন নবীগঞ্জ। তো টিচার, তাইন শিক্ষক, মানুষ গড়ার কারিগর। একলগে আমরা একলগে চলাফেরা করি। তাইনর কিছু জিনিস অকল ভালা লাগে, মাস্টার বলে কথা। আমরার জামিল আহমদ চৌধুরীর কথা কইরাম, কারণ অইছে গিয়া অউ জিনিসটা আমার বেশি ভালা লাগে। তাইন এক সময় এক জিনিস, এক মাত মাতইন নাকি, যা জীবনে চলার পথে অনেক উপকারে আসতে পারে। তো জামিল বন্ধু, তুমারে জাজাকাল্লাহু খাইরান, 15 টাকা মাত্র ভাই ভাড়া, বুঝছি ভাই। আইছে নি? অয়। অয়তো আমরার এমডি সাজন ভাইরে পাই গেছি আমরার। আসসালামু আলাইকুম। সাজন ভাই, থাকো। সিলেটি অনলাইন পরিবারের পক্ষ থেকে আপনার সকলকে শুভেচ্ছা, অভিনন্দন। আজকে আমার এফজল ভাই আইসইন মৌলভীবাজার থেকে। আমরা সিলেট শহরটা বর্তমানে আছি, আর তাই অনেক কষ্ট করে আজকে রোদের মাঝে আমরা শহরটা উপস্থিত হয়েছি। আর আমরা কিছুক্ষণ পরে আমরা একটা হুইলচেয়ার লইমু, একজন ডিজেবল লোকর লাগি আমরা এই চেয়ারটা বিতরণ করবো। আপনারা সকলে আমরার লাগি দোয়া করবা, আর আমরার চ্যানেলর লাগি দোয়া করবা, যাতে আমরার এই সিলেটি অনলাইন অনেক দূর এগিয়ে যাইতে পারে, আর আপনারা সহযোগিতা করবা। ধন্যবাদ। আসসালামু আলাইকুম। তো সকল ভালা থাকবা, সুস্থ থাকবা। আমি শেখ জুয়েল আহমদ বিদায় নিলাম কি, আর অন্যদিন অন্য কোনো স্থান থাকি দেখা অইবো। আসসালামু আলাইকুম রহমতুল্লাহ বারকাতুহু।